到這位置先。你錄个位置係恁呢，恁呢，恁呢。你錄个位置係，掃掃佢，愛去做金哦。恁呢啊，𠊎尋到多鐳，教你啊。咱教恁呢好噻，哎。𠊎問隔籬單个，𠊎教恁呢好無？佢先頷頭，有好，有愛做麼个？搞笑無？恁呢，你問你攏講騙你無？毋怕人家講你貪火嘛，毋怕人家講你麼東西啦。啊，啥人攏講食你又好啊？𠊎講老婆聽啊，𠊎講，啥𠊎教恁呢好無？𠊎愛做麼个？做麼下卵窟个兩粒，下卵窟个笑，這頭剁笑樣，沒事啊。麼聲？麼聲過？穿了，門穿手了。 講門你穿好啦。 買，買，都買，都買。你買哪？買，買啥哪？你个意思講，毋喜歡食酒啊？你莫分𠊎聽過。Di luar sana masih banyak orang-orang yang sangat menyayangi saya. Di luar sana masih banyak-banyak orang yang mencintai diri saya. 你莫講𠊎係無用个人哦。係無行，這莫佮你兜啾啾叫叫，啾啾啾啾講到尾啊。莫佮你兜隨便地方講到尾啊。你用啾叫啾啾用很，這講到尾就無失敗，我超真人啊。但係係無。Sayangku, sayangku padamu。你食茶還係毋食茶？你食茶。這邊有茶食。啊，這邊有茶食。食茶先。啊，食茶先。因為你兜儕交老婆，你有斟茶分你老婆啊。Karita啦，karita，也karita啦。I love you-ku, cintaku, sayangku, my darling-ku。啊，𠊎男人，𠊎親人，𠊎爸人，𠊎老人，老人，𠊎老人落跟肚啊。𠊎老人落跟肚啊，𠊎無本事欠你，雖然𠊎無心無恁大，你無心過大咧，𠊎老人落跟肚啊。你聽老肥肥地方，你聽老包你身體咯。無本事霸佢啊，都徛，無本事徛都老啊，都老啊。𠊎最惜个啦，𠊎最惜个，𠊎最惜个sayangku啦。𠊎最惜个sayangku啦。𠊎老婆𠊎捧酒酒啊，𠊎老婆𠊎捧酒酒啊，像無阿辣樣啊。因為無識若老公辦得到啊。Samuk dako dikit ba, kina pun banmu, banmu. Ah, kina pun banmu. 你這個講麼个？講好好壞壞都若老公啊！你肥肥地方个笑啊，還若个錢包笑呢？𠊎講好好壞壞都若老公啊，walaupun佢酒仙、酒姐、酒鬼啦。你看啊，你係毋對个老婆走个哦。I love you-ku, cintaku。你驚毋好幫助啥个，你驚嘛拗斷啦。 你拗斷，驚講麼个拗斷？ 驚嘛無拗斷，你驚嘛，要吹過去啊。你家己帶。該目珠，目珠，目珠細，目珠細啊。你家己帶啊。有啥麼个建議嘛？𠊎叫啥毋尖家己帶。尖家己帶。你乜不能頭。還有麼个幾擺喏啊？好，sayangku哈。你也免你笑，你常常爆笑啊，你也免你笑。但你个你弄過了，今日家己打了。你肥肥地方个講啊，你常常爆笑呢。你講个兩下，你多少个笑个一兩下咧，你常常爆笑啊，我呢。𠊎飯泡久久啊，𠊎飯泡久久啊。佢恁久，恁像佢無用个咯。𠊎飯，𠊎打葡萄呢。過毛子哦，咧，恁過毛咧哇，𠊎打葡萄呢咧。𠊎打葡萄个，你看。𠊎久啊，像𠊎打兩三張葡萄呢。𠊎看佢頭那來同𠊎招生，𠊎搭了600千哦，600千。𠊎飯搭葡萄个頭那，佢係目珠細哦啊，佢恁好哦啊。飯搭鋪頭个面，叮叮叮，哎，又笑啊，又senyum-senyum。佢langsung笑起來啊，komodo樣啊，真啊，你komodo樣啊，langsung笑起來，叮叮叮。 你別細細个細不好。 Langsung笑起來啊，啊。 人殺了你，跪了就不聽話嘛，你。 到先搭了分佢600千哦啊，你分大家100千啊，變700千啊。啊，𠊎講，這個，該師傅會紅了樣啊。 笑死啊，會分保佑紅人知啊。 你看到一頭那頭600千，看到一頭那頭，𠊎搭个100千落去，咪變700千咯啊。啊。喂，這𠊎最好朋友啊，𠊎最好朋友先𠊎咧，𠊎最好朋友咧，先你食啦，無有對个，𠊎 sahabat sejati啊，𠊎个 sahabat seumur hidup啊。Tapi佢講，講佢差毋多講佢會使無講，啊，你老𠊎毋會共佢共下咯講。講你毋會共佢共下，𠊎佮肥肥地方共下咯喂，佮愛你共下咯喂，佮佢又共下咯喂。你死啊，講毋會共佢共下咯啊，你谷死啊，聽啦，你谷死啊，聽啦。啊，兩儕你推你坐人大錢啊！𠊎兩儕你推你坐人大錢，你推他人分啊，分分。然後你都啥用心看哦，分分無見恁像，恁像兩狗多啊，咩好，佢分𠊎四五百千了，佢分𠊎生一兩百條了，樣啊。𠊎笑笑个，這個錢包笑啊，別人幫𠊎，𠊎毋suka你笑了一下。𠊎毋suka你笑，你家己打條成恁分哇。 就算有行情啊，有行情，你分分就對。 所以話佢，差不多用拜四，拜四，講話都全部，講話全部分得一樣个啊。Baru首先叫安冷子啊。𠊎嘛係所長還用个車頭啊，𠊎所長還該背後做啊。 會背後做。 人哋背後个啊。人哋無背後个。 別會死，該本日那個啥快做了，無看你。 該本日該毋夠水，毋夠水。 哎，該你無金，無金，無金，萬千無金啊。 你想講个啊，你想講無金有用。 你萬千个，你要做金个人啊，還沒講做人啊，你人都做，做愛金个人啊，較愛奴死个人啊。 愛奴死人，你做金人，𠊎教愛你哦，哇，𠊎教愛你啊，𠊎叫啊，𠊎教愛你啊，𠊎叫啊，𠊎教肥肥地方啊，𠊎叫啊。Masa自家愛，人家，你聽啊，人亂做麼，𠊎亂做麼會salah無啊？你家己打講話，人話亂做麼个，佢𠊎無亂做麼樣形啊。人亂做麼，𠊎亂做麼，更毋會salah。你叫死啊！然後啊，每日生𠊎做，𠊎也愛開做，你叫𠊎全部無金哦嘛。全部無金落去身體个哪樣，个哪度有金个嘛。像你樣个，袂分你。 你本身無講無食，你做無講無食呀。 人佢講愛做無食哦，人佢講愛做無食啊。 你愛喊你做，等你做，反正都滴滴，你人都，哎。 該都全部叫錢人啊，該都全部叫錢人啊，細人哥。你di dunia ini dah ngai jejak pemimpin, ada jejak pemimpin untuk mendamaikan, mensejahterakan dia ke dunia ini nah. Ngai tu jejak jalan pembuka jalan pembenaran ini nah. 帶來个damai sejahtera，你落surga無？行，𠊎帶你落surga行。來，𠊎帶你落surga行。行，行，𠊎帶你落surga行。 Oh, 你當時都mau pusing ni, selamatkan, selamatkan kita, itu main. 你隔離到𠊎無本事selamat，𠊎單儕，𠊎帶佢落surga佢毋會啊，你想佢講。免你無愛komentar創啊，免啊，該你sana包手你，你隔離打到啊。𠊎做金佢講，全部一天都無金啊，袂一天無金佢會anti樣个啦。佢會anti一天無金樣啊，𠊎該做手做咧，𠊎手做𠊎落車頭該做佢講無金啊，拿分佢五六百千就無金啊，分佢个8000啊。佢毋會撿𠊎鐳哦，你佢壓啊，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 佢可能食酒食恁多酒咯，佢壓到咧，佢壓到咧。𠊎kan去尋人个lokasi，去untuk做金个啦。Jadi𠊎大頭咧，都有分𠊎support𠊎 mesin啊。一生樣𠊎無金个樣，一生樣無金啊。啊，為著做到𠊎做無金个樣啊。咁乜無人講啊，你做乜你想𠊎做有金啊，為做有金樣啦。該𠊎打分你，kalau 50 kilo啊，50 kilo啊。 Ya。 哈，哎。𠊎打分你講咧，50 kilo。 但你就，你還有咖喱做个啦。 𠊎去買。 你今天送是你買啊？ 看。啊，sombong欸，講白。你想个，你隔離搭講白，啊，sombong啊，電子人來聽你啊。Emangnya你有啥全部電子人咩？你有啥看啊？Yang kita笑je nak. 你个咩？佢有看到，我啥佢講白啊，佢都笑親嘛，你會死啊，kawan。你會死，你人家掠細路妹，掠細路妹啊，你會笑死啊。佢翻轉別堂去啊，佢面笑哈哈个，個毛子啊，佢翻轉別堂去啊，佢面笑，笑，哇，翕笑翕笑，哇，笑死了。Mungkin佢毋會喊𠊎做恁苦个咯呐。哦，你喊𠊎，𠊎每日睡目哈？你喊𠊎每日睡目哈？喂，你喊𠊎每日睡目哈？你會有腳咧，喂，你有腳啊？ Pokoknya deh, mama itu me ham ni coba berubah, itu coba mah. 佢有腳咧，哇，佢有腳咧。該Mak Ujul，Mak Ujul喊做gerobak。該自家个會尋个大鐳，自家毋會尋个細鐳，這樣个。 該大鐳都毋會尋，跟屋下咧，毋會。你啥自家你地方个無金，自家地方你啥个。 一生就無金个呀，一生就無金，會看笑啊。 大講个呀，會死啊。 一生就無金个，叫𠊎只講𠊎做麼个無食藥。你叫一趟，你甲你打講拜。 啊，你做了个你呐。還係講無？會鐳啊，會本錢啊。 會鐳會本錢哦樣啊，會鐳會本錢哦樣啊。這个用細鐳尋佢吧，sayangku。 毋過人也去luar negeri去，你去過去做事个pasti啊。 啊，叫𠊎去luar negeri哦，你叫𠊎去luar negeri哦，𠊎跈愛你做啊，𠊎跈愛你做啊，𠊎教愛你啊，𠊎教愛你好無呐？毋係跟人講jujur个，𠊎教愛你好啊？ 啥都好啊。 毋係講認識个吧？ 認識啦，penting有師傅就好了啊。 你有師傅好了，𠊎教愛你毋會masalah啊。𠊎教愛你，該𠊎教愛你， 你不無麻煩，𠊎無分𠊎看你面都好啊。 𠊎教愛你，你無講adat个東西啊？無啊。啊，毋會做麼个。 Adat你人還毋要落腦啊，apalagi adat。 Adat你人還毋要落腦樣啊。𠊎教肥肥地方，你毋會做麼个啊？叫𠊎不空人个呀。𠊎老婆，𠊎老婆也講𠊎不空人啊，你都三兩萬tanggapi。𠊎分佢鐳也佢毋愛啊，𠊎分佢鐳佢毋愛。你都噭幾人，噭幾人無上𠊎live啊？你都噭幾人，噭幾人，𠊎毋係噭幾人上𠊎live啊？哎，𠊎老婆手真大支啊，你分變下，你面面手，𠊎手丟丟支个啦，這手个啦，反正就這兩下撇下手。𠊎手啊，這手啊，阿媽講，這手毋著大支啊。 Kalau gizi buruk aja nah. 叫𠊎 gizi buruk哦，叫𠊎 gizi buruk aja no，恁樣啊。𠊎分變下，講面面，還沒幾百多幹嘛？變幾擺啊？要變幾擺啊？啊，來變幾擺來啊！𠊎叫啊，變幾擺啊！ Berarti tanya Kak Rita, nah. Berani tanya Kak Rita. Masih mau makan nasi mo？ 意思係樣講啊。你𠊎最好朋友啦，𠊎最好朋友个。 驚屙核。 驚屙核，驚屙核，驚斷核，毋係驚屙核，驚斷核。𠊎最好朋友係了啊。 你看，你看，我來你等𠊎啊，你看。 毋使，毋使。 我來做麼个啊？ 喂。 打死你啦！ 哦，你來。係哦，有來哦，有pasukan了哦。有pasukan都有來了哦。親人來个，親人錢啊。𠊎無macam-macam，𠊎个不會打死了。𠊎敢嚇你哦，𠊎敢嚇你哦。你𠊎大頭家婆啊。你𠊎大頭家婆了，𠊎敢嚇你哦。做麼你係恁濟人呢吼？你毋係你恁濟人呢？你愛感謝你交𠊎哇吼？𠊎，你交大明星，你愛感謝哇吼？敢？著。你感謝你交大明星哇？你係交大明星个人哇？ 毋記得照鏡个人恁難。 啊，叫毋記得照鏡，恁難毋記得照鏡个人。你家己帶面啊，會借臉啊。你家己帶面會借啊。佢毋使得佢交大明星啊，也蠻好个。佢毋使得佢交大明星啊。你阿媽吼，你交大明星，你兩萬你會死愁，你毋死愁啦。Ndak perlu khawatir tentang hidup kamu, kamu itu menikah dengan artis besar。你看很多人笑你啊，你肥肥地方，你都笑全部人牙齒爆笑啊。𠊎 sayang ku啦，𠊎 sayang ku kawan。Tolong，喂，這三日tolong打𠊎个嘛？你敢打𠊎啊？敢啊？這三日tolong打𠊎个嘛？你敢打𠊎嗎？Sayang ku。 人都緊老緊緊老緊老，都困袂死，嘛死死較膽哦。較袂死呢嘛。 啊，𠊎老婆，你隔離打講咧，做人無恁快，該人毋死打佢較袂死一樣啊。啊，你隔離打講啊。你聽你隔離打講拜拜，人老啊，人緊老緊老啊，袂，佢單儕袂死啊。毋死呢，打佢單儕袂死啦，毋死呢，打了佢。Sayangku, sayangku palamu tidak lagi seindah dulu。等下𠊎做金呢，呀？咩，真係你無，你selalu會selalu空睡𠊎樣。 恁衰啊！你煞緊緊，你煞做啊，都無講有金啊，你煞，你煞哪，你到地方都無金。 恁衰啊！有講恁衰啊！ Di Sabah dataran tinggi, Melayu. 講你說全部dataran tinggi，全部無金啊。所以𠊎用modal dia 500,000，500,000 modal來做金啊。好，係。 𠊎看你講愛做金个啊，這樣係麻煩𠊎个下不必死啊不？ 麻煩你啊，你講麻煩你啊。 𠊎死你衫褲。 毋係你都叫，哦，麻煩，哦，𠊎衫褲垃垃雜雜像那樣哈。哦，𠊎麻煩了你，𠊎跟，𠊎狗肚个，弄狗肚啊，弄男肚啊，弄啊，尾啊，尾啲咧，𠊎，你難死𠊎衫褲啊。該老公做有錢啊，做40 kilo啊。 無金，𠊎咪講衰人啊，你十萬千無金。 你十千部無金啊？那你个老婆落个地位樣啊，落个地位啊，地位啊，行上个地位啊，𠊎老婆落个地位樣啊。一山會看秋啊，佢講全部無金啊，𠊎也會做金，佢講無金，該儕又無金，該儕又無金，一山無金啊。你个你打本錢，比个仙人又過凶啊，𠊎都，个仙人生个阿公啊，佢還過低比个仙人啊。無用，還過。所以你老公做有錢啊，𠊎有車頭啊。Masa你咪doakan你老公，該無係𠊎教愛你哦，𠊎教愛你哦。你教愛你，你會senang啥？𠊎教愛你好無？這目你莫拗若妹子哦，你莫拗，拗咪提，這擺拗到若妹子啊。𠊎老婆面頭去聽𠊎罵人啊，罵驚佢兜殺到咪幾擺，佢兜全部死痛人啊。該姊妹全部都口子人啊。愛像愛你樣啊，多類人啊，非地方多類人啊，全部，你全部𠊎朋友个，該姊妹口口个時候，講个人去比辣椒个口呀，該姊妹啊，比辣椒个口呀。那些水毛，這個每個一個啥講都不要，這個水毛，這個金立啊，這個水毛，這個I love you，這個cintaku啊，這個每個一個啥，你都用狗頭狗狗講不要。愛你來哩來了，該啥，無，看過愛你來了恁久了。愛你話佢講，像𠊎去bulan madu在地球背啊。愛你講了講，愛像𠊎去bulan madu在地球背啊。Di luar planet, di luar angkasa，愛你講啊。你个你打啦，你个你打。你个你打，你个你打啦。你都用个狗頭狗腳，你都用个口子人口子人，徛狗臉彈現場歌个，𠊎吂配有水你面啊！我想過哈。 對。 講腰骨痛哦，愛該一年腰骨痛，愛該一年腰骨痛，年還強了哦。才經歷不了。該番婆年腰骨，你吂好年啥全部做老公个人啊。吂曉該番婆年腰骨，吂曉該番婆年背囊，你全部豬豬狗狗啊，全部禽獸啊。還像𠊎樣形啊，像做老公个人啊，佢無佢曉該一面好來啊，曉該一面佢無了啊，曉年个腰骨了啊。你全部豬狗啊，你都全部都毋係人啊。錯，成個啊，佢都全部無樣無隻人啊，豬豬狗狗啊。啊，像𠊎樣，做老公个人愛曉捻个番婆，背囊了啊，愛曉喵喵下去，喵喵啦啦了啊。你有生曉喵喵啦啦，人全部你豬豬狗狗啊。著細个，𠊎麼人，佢聽到還面頭啊，你个Rita聽到還面頭啊，面頭面腦啊，面腦佢頭那面腦爆笑啊，面腦鏡還面腦吞。佢面个鏡還面腦吞啊，你想个？𠊎從你个阿林樣那麼天天你知啊，呀，你弄過了，該你个Rita人背囊了。你都求自然，求自然，搞曉樣做。愛像𠊎樣形來啊。但係自家無个求自然講麼樣，自家無个求自然講麼樣，自家落見到，自家無个求自然講麼樣，自家無个求自然講麼樣。你求自然啦，佢都什麼類型，佢恁求个人。哇！記錄。哎喲，因為渣渣了啊，渣渣毋會笑了啊。哎，你看你笑，你看你笑，哎。呀。因為渣渣了啊，因為渣渣了啊。人家最好个kawan啊，哎喲，人家最好个kawan，那就假了。人家最好个kawan啊。你都啥講，講麼个？你都求自然，求自然，講麼个太直白。你个面頭冷，從面頭佢聽講麼个冷，從面頭啊。上叫啥求自然咯，上。 會死啊，聽來自然正係講直白啊。 講會死吧，講聽來自然講，像講直白个嘛。該都求自然無愛講到尾啊。該求自然啊。自家如果毋係多鐳人，做麼个自家有鐳人？自家有鐳人。你笑啊？啊，佢會偷笑的哇，你不看啊，你阿花。佢會偷笑，偷笑的哇。佢會偷笑，偷笑的哇。𠊎今日無講，𠊎今日不得，定出來講呢。定出來什麼呀？愛你定出來愛你啊，莫telepon cemburu呀，莫telepon cemburu。你都人啊。 Gimana cerita kalian ketemu Lungko? 你莫講啊，cerita ketemu men。無買𠊎 janji，𠊎把janji，𠊎老婆𠊎把，買一隻日頭佢兜啊。買一隻日頭佢，無買𠊎 janji 買好啥？買飛機，買日頭，買火船，買月光。帶佢去退休擺兜啊，往擺啦。到今晡日啊，還無做得分佢啊。人無講，你sayang好啦。講袂發，講發忒多啊，講話多種老公啊。這講講咩老公？Kena pun jilat-jilatnya meh, banunmu kan, ha? 發講發講咩个老公，哈？你那佢用个手指，𠊎面啊，𠊎面啊，無个手恁大，你想个啦，你想个啊，𠊎面啊，無个手恁大啊，這手太巨了。無買𠊎，免呢，免，無買𠊎同𠊎老婆講啦，打一次咧啦，𠊎每日頭佢兜啊，白講，買星佢兜啊，買bintang佢兜，買rembulan分佢兜啊。買直升機啊，毋知買用錢多啦，買手機啊。吂知交多啦，每生活係吼，往擺吼。𠊎往擺自家進步个哈，先記得。自家講，自家還翹翹苦苦个哈。自家自家第三進步个啊。自家自家第三進步人記得。會翹死哦，人問𠊎老婆，會吹過个。 佢還過翹死啊，你老公啊。 你啊，又還過翹死過來，就老公又，哎，真忙啊。又過翹死个啦。又恁翹無，sayang，這個又恁翹無？翹樣啊？你有翹死啊你？ Stres, stres。Stres樣啊，man，man樣stres啊，man。你把出到M樣。你先个kawan嘛，𠊎最好个kawan。最好kawan先个你隻kawan嘛。𠊎kawan。𠊎最好个kawan。𠊎最好个kawan先个你kawan啊，到𠊎到老啊，到死啊。你笑，哇，你笑，哇，哇。 笑哪還等你死啊？ 哇，佢等𠊎死啊，佢先等𠊎死先啊，佢先等𠊎死了嘛。哦，你意思你死你个掛面，个掛臉。 死有死啊，死你尋分𠊎啊。 哇，又毋係𠊎尋分佢了啊。仲毋係𠊎尋分佢了啊，惡死吧，惡死條命了啊，哇，惡死哦啊，佢盡惡了啊，你好啊。你个你但係惡死哦啊。Mentang-mentang頭先有个bakso，你今日恁笑啊，恁笑个bakso，笑賣臭臭啊。你有使食，你食bakso了，你食了，講呢？啊，你有使食bakso啊，來你食啊，困電路裡底來啦。啊，你使來你食啊，bakso。啊，𠊎老婆賣bakso，啊，有剪毛，啊，有做垃圾啦，啊，你使全部來你，毋會做賣啊，bro呀。Cuman kaya bunyi tahun baru padi, cika tu, saya sayang ah. Ketemu serentak, serentak人家全部過年了，都無買有人來。Asal講，𠊎都selalu dia selalu puji syukur kalau係講有rezeki amat分人食，恁樣啦。啊，kawan呀，毋怕你上全部，毋怕未來毋會做賣啊，bro呀。毋怕呀，kawan呀。𠊎都係biasa恁樣。Cuman毋好拿來忒分tanggapi啊，kawan呀。毋好忒分tanggapi，𠊎个口話呀。Ya, mungkin𠊎老婆就anggap𠊎不空人个啦。你想个？𠊎老婆anggap𠊎不空人，tapi𠊎毋識，真實不空人咯，係啊。食空食電都有啦哈。 Mungkin等你笑个下你。 摎林青霞樣个老婆，摎林青霞樣，叫啥事講係恁濟哦，tapi𠊎可能係恁靚，𠊎老婆最靚个。這笑一隻，真香。佢笑佢話翻轉撇糖去笑，你講麼个啊？恁講麼个啊？樣个人啊，恁講麼个啊？你這下笑佢翻轉撇糖去啊？Stres喲，stres。Aduh。𠊎kawan最好，kawan係了了。你這下笑佢話翻，你為過去了，佢話扭一面扭親人去了。因為買東西無做啊，你意思啊？做金樣，𠊎無拿十了樣啊。摎佢賭還樣啊，你意思啊？你問題啊，𠊎袂無做，無做有金啊。分你還，分你多鐳，分你一下多鐳，你分人打死下啦。 就話天係啦，𠊎一下多鐳，該分人打死下啦。冤枉哦！你會恁知，會全部那个會做，全部無金，你會恁知哩知啦。你講麼个聽个alasan樣个呐？ Alasan你都講係𠊎人啊，分人講咯，又錯了，你敢吂識看个人啊？𠊎都知知啊，敢無人愛个東西，你應該愛个咯嘛。 啊，敢無人愛東西，𠊎哪撿起來啊？你想个？ 就該个叫你分你笑死啊！哎，你好，今日講， 今晚幾厲害？ 得教咯，真正。 毋係，毋使講，你看見global來厲害兩條2.550.000啊。 嘛sama。 來sama，你頭先有看aja，你買條八啊，1 gram條八啊。 等你拗吧拗毋贏。 毋係，𠊎愛佮你拗。 等你贏啊，等你贏啊，𠊎看你等你贏。 𠊎毋係愛佮你拗，tapi𠊎跟講sesuai bukti啊，bukti，𠊎講个bukti，有還買一條八啊，金飯幾个？你毋知你話毋識聽那個ekonomi dunia，過了那個perkembangan个ekonomi啊。 為什麼你perkembangan你講還ketinggalan你啊？ Aduh，該Jaikin啊，Jaikin，Jaikin，你知Jaikin啊？該個Jaikin啊，該麼个無？Jaikin啊無？該個，該Jai啊無？該個urat-urat kelapa的，該人該買1 kilo aja厲害的，都75條啊。該嫩嫩个，該嫩嫩个，Jaikin 75條1 kilo啊。嚇到老婆聽哦，嚇到，佢會弄啊，恁貴樣个啦。該中國人咧，佢夾該Jaikin啊，1 kilo咧75條啊。佢買Jaikin啊，該Jaikin个紅紅樣爆出來啊，紅紅爆出來啊，1 kilo 75條啊。所以話，恁多人知吧，恁該阿林佢中國啊，你也kawan啊，ono阿林个啦。你莫講騙人，佢自己去中國的， 有細量啊，就是你看到都無細量，食還買。 𠊎會係細量啦，該牛無細量啊，該豬無細量啊，該人該都還愛來親啊。該豬無細量啊，都無來親个啦。該牛啊，無細量啊，還有人來買啊？ 你講乜安排下細個愛讀書，愛哎，行了哦。 好，係無？ 我安排下嘛。 好啊，好啊，好啊，I love you ku，好啊，cintaku，好啊，my darling ku。你老老伯姆樣啊，也會放个親人个無心啊。有骨痛了，放佢親啊，親親啊，親了啊，放佢親啊，親親啊，親親來親去了。該親个姆了，還無老見親啊。 𠊎煮恁多菜咧，𠊎看下朝晨个。 你煮恁多菜。 𠊎一下看你敢，該有東西你拿開開喊。 你煮恁多菜。你煮恁多菜。 貓食啊，都沒東西食，我就食。 𠊎本來家己打馬路，叫𠊎煮恁多菜喲，你莫一日食手啊。叫你莫一日食手啊，別生𠊎一下，𠊎一毋食毋食，𠊎一下食，你看啊，別多菜啊。你去煮啊，你買菜多啊。你買魚頭啊，你雞翼啊，你買用先多啊。Aduh哈。先來你家己在煮个，你買Q溜烤肉，Q溜烤肉啊，Q溜烤肉，Q溜烤肉，像阿林講个，Q溜烤肉个啦，買菜都煮有啊。𠊎就是𠊎正暗了，應該lokasi做。𠊎應該本來bebas做，本來bebas去做，少做𠊎就煞了。𠊎毋使買車頭，該人分𠊎一架車頭，新新个。新新車頭，阿生啊，金買分佢哦。𠊎講阿生，𠊎做有𠊎買分你，一生𠊎就煞佢哦。𠊎做了有一隻，該个喊到一个，該个馬達葉啦。所以講𠊎煞哦，𠊎做久哦，𠊎車出手哦。𠊎無車了，bro，kawan。𠊎車出手啊！𠊎叫死嘛，𠊎毋會做無家了，𠊎毋會搣啊。因為𠊎做了車了，佢煞還少𠊎一條啊。少𠊎一條佢無辦啊，𠊎毋會隨佢，𠊎毋會去辦哦。叫死嘛！出車還少𠊎一條啊，佢無辦下鐳啊。做袂死啊！做日做夜做幾擺啊！少𠊎一條無辦啊！含在𠊎辣又冷死，𠊎拿分𠊎老婆600千好先啊！講𠊎用下人个金，𠊎用下人个金，該人家拿分𠊎100千了。𠊎用下人个金了啊，𠊎用下人个金係用一下係100千啊。Gerobak𠊎吂做事，𠊎吂愛做gerobak先。有人喊𠊎pesan gerobak都兩趟，一趟跳板。𠊎吂愛做事。𠊎叫啊，頭先𠊎分人家少一條啊。頭先啊，barusan頭先啊，該無該檢出去少一條，無辦手。啊，𠊎老婆，老闆。佢講，愛做麼个了，用等佢了，用自家做頭路東西，有緣嘛，該該了了，自家無佮人多相拗。𠊎个拗錢啊，頭先啊。佢來來檢查，langsung𠊎，啊，𠊎毋會做麼个哦，放忒分佢哦，少人，𠊎分人少，𠊎一落無卡了，大家都分人家少啊，毋對咩？毋知𠊎會使到啊，毋知會𠊎跌，毋知會跌，會跌抹到啊！𠊎一下出車了，大家都有人少𠊎鐳啊，少一條啊，頭先啊，𠊎毋會睬佢，哈，毋會弄掉。這橋啊，又堵橋啊，幾米幾啊？𠊎都叫拜四啊，因為叫拜四叫敢死，你喏，又分人家少一條。因為橋會死，還分人家少個人，比𠊎又過橋啊，幾米幾啊？毋會睬佢哦。𠊎所講个人，這个嘛，該有一隻買金个頭家，叫買分𠊎隻車頭。啊，𠊎都做好有了東西啊。𠊎做有了東西，東西跟你放等。𠊎做了東西啊。啊，手上還有積金啊。因為𠊎做了無價呢，𠊎做袂死啦。𠊎做袂死啊。都還人家愛少𠊎一條啊，你想个？𠊎都還點點啊，毋會睬佢哦。但係𠊎做上事，毋無做酒个分人嘛。係該時候用个，該當時輪毂，𠊎會做殺分人，毋會做壞啦呀，kan。Tapi𠊎做到酒个分人啊，該人都還愛少𠊎啊。一條鐳係sebenarnya𠊎毋會講，頭先𠊎想毋會分佢出來。𠊎老婆毋會做麼个了，分佢了。自家把兼个翕馬喲，兼个翕馬。𠊎老婆就講，係有愛用現个，叫毋會做麼个。Mungkin佢今日佢尋無過有鐳，佢尋無過有鐳，jadi該人兩萬500千啊。跟少𠊎一條，啊，𠊎結果毋會睬佢哦，自家做頭路个東西，有殺tetap有賺个，有殺tetap有賺个，毋會錯派哦，啊，毋會个。兩萬啊，kawan哈。𠊎也毋會記錄佢。𠊎也毋會激怒佢哦。𠊎也毋會去想佢，該一條鐳，如果毋曉問𠊎發財，該一條鐳，如果毋曉問𠊎都大進步樣啊！你有樣个想法啊，來學當𠊎吧，嘛你有這inisiatif恁壞个，kalau係講你無恁壞inisiatif，你仰樣掃𠊎，𠊎都翹啊，你掃𠊎乜幾擺樣啊！𠊎都做得分你啊，做手得分你啊。你仰樣掃𠊎啊，𠊎都苦啊，𠊎都翹，你仰樣掃𠊎一條啊！Tapi𠊎毋會做麼个樣，𠊎毋會做麼个樣啦。無相干佢了樣啊。含在頭先，𠊎朝晨到暗晡𠊎落當時落600千啊。還𠊎自家人个掃金，該人家分𠊎100千啊，那就得到700千啊。你佢掃𠊎一條了，別人還轉𠊎了，別人還轉𠊎了樣啊，別人還轉𠊎啊。Jadi𠊎毋會睬佢樣啊。毋怕了，該人殺到自家，自家無驚殺樣。別人會還轉自家樣。無人掃咗啦，𠊎去turun𠊎个車頭，bahkan該人還分𠊎車頭啊。人家分𠊎車頭，你做佢樣。你做佢放天來樣。啊，尾無你正好來，還有三隻車頭𠊎分你用，你手佢樣。叫𠊎叫分人相信个人啊。叫啊，叫車頭一部係啊。你用佢樣，barang𠊎，pakai aja barang𠊎，mana yang kau pilih樣，mana yang rusak kamu perbaiki aja樣。Mana yang rusak kamu perbaiki aja。掃咗𠊎就做金哦。𠊎叫𠊎呢，𠊎去神叫啊。𠊎分人家用乜，𠊎去苦，苦，毋了苦个人啊。𠊎苦，𠊎會吊頸死人，吊啥還毋知啊。用掃帚用，用𠊎搭，該下𠊎搭masalah，佢搭𠊎對面人來，都，𠊎對面人个等佢做啦，佢都還無搭𠊎一條鐳，一條雞尾雞嘛，樣。𠊎無相干分你食啦，你做你食啦，該條鐳。該𠊎幾百條，幾百條鐳啊，都分人家，好講分人家，好講，毋會講分人家啦，好講𠊎都殺到手了啊。該條鐳你騙到𠊎哇，你無騙𠊎樣，你無騙𠊎个。你就你會辦毋會辦，毋會辦毋會辦佢，樣啦。𠊎就神叫啊。𠊎都毋會領你幾多貴，貴，貴價錢。Tapi𠊎毋會做麼个啦，毋會做麼个。天，人有隻天理，人有地理。𠊎乜還落到，落到700零千頭先。佢掃𠊎一條，tapi𠊎落到700零千。佢掃𠊎一條，bahkan該人家分𠊎四隻車頭啊，𠊎就翹，𠊎毋會殺到。Jadi，佢這殺到𠊎都還有別條个天還有開路，𠊎打別條路過啊。𠊎袂驚鳥殺殺𠊎。你都用𠊎豬豬狗狗狗頭狗狗啦。你把吂知，吂知得𠊎係哪儕。𠊎有一天理，有一地理人，𠊎做事人，𠊎有天理，有一地理人啊。掃帚𠊎行啊，該車頭，𠊎出了500千个本，𠊎靠佢啊。Untuk買油，untuk買油，該車頭有人買油哦。掃帚𠊎靠佢啊，本𠊎靠上來，該都殺了。該都殺了。𠊎做分佢儕看啊。𠊎老婆佢儕還無做金，頭先那隻佢還無做金啊。𠊎無金，阿妹無金，阿妹無金，阿妹生啊生啊，阿妹做又無金，阿妹做又講無金。一生𠊎做都叫無金，佢無金，佢無咩很會做金个人啦。Tapi𠊎知知啊，金个東西吧，一細窟啊，一尿咪曉，曉買幾條个東西啊。Tapi你毋愛harap咧，个bengkel，𠊎本人个少幾百條个人啊。幾百條，毋係你一條，頭先𠊎講係你一條哦。幾百條，𠊎本人个少，一隻𠊎都無哪个收。𠊎係明眼人嘛。𠊎毋係電子人嘛。為啥？該人嘛對自家忒分，忒分無一隻，無一人頭樣呢，無一人理樣呢，𠊎等佢過啊啲。但係該本人該手頭，該無講𠊎帶佢出啊。𠊎帶佢出，阿爸講𠊎telepon咬，𠊎係會咬啊。Karena𠊎知佢个tujuan啊，會去啊。Bukan karena diri saya itu bodoh. Karena saya itu sudah membaca suatu insting itu, tujuan kamu itu, niat buruk kamu itu sampai ke mana. Kalau𠊎無分你出來，你tetap𠊎相拗。𠊎同你相拗來講啊，𠊎都無有隻musuh。𠊎分你出來講的，sedangkan你佢有个鐳好辦自家，該一條鐳啊，你想你，一條鐳該一那隻無本事辦自家。辦到自家毋係講無做好朋友，自家做好朋友，做強啊，做好好。Sampai自家買螺絲釘、買籃、買架、買領，𠊎做手分佢儕，做手分佢儕看。Tapi毋會做麼个啦，該時𠊎吧，di sini啦，𠊎 tanam 一隻kebajikan个人啊。𠊎毋會驚，𠊎毋會驚你今晡日你有干了。𠊎毋會驚今晡日你倒鐳啊。Tapi你做出个事情啊，你對个天對多無先啊，對个地對多無先啊，對一個喊到，一個那個人理啊，對隻人理啊，對錯無先啊，你無論今晡日你曉仰做，你曉你都，無曉愛beralasan講該講咧，講該講咧。𠊎啊，𠊎話udah terbiasa menghadapi這兜个狗頭狗腳啦，這兜死沙爛雞啊，該大和尚呢，應該敢親密个人啊。大和尚呢，應該敢親密个人啊，毋係講你上个一條鐳，𠊎老婆毋會催佢个，𠊎若分𠊎老婆langsung 500千。500千𠊎甩，該車主分𠊎个500千佢上个一條。到正尾甩700千。還有哦，還有1萬多呢，𠊎無算啊，1萬多呢。過了sekop兜啊，5萬多呢，𠊎無算啊。𠊎想𠊎盡激心𠊎做到啦。𠊎做𠊎盡激心哦。𠊎頭先𠊎你kampung裡行上行下，該食酒裡食酒。頭先該kades講，叫你用个車頭啊，𠊎行50一樣，你做个哪一樣？叫𠊎做个哪？就做啦。𠊎老婆無做金，𠊎無做金。你𠊎用500千來靠風个。𠊎做金了，今晡日个話啦，𠊎用500千來靠風个。𠊎靠風个啦，來對佢啊，𠊎毋會驚。𠊎驚麼？該500千就無好了，該車頭人車頭，做夢个會騎轉去。Udah。𠊎從𠊎有行手，𠊎毋會做，係有行手𠊎煞个你啊。Asal你無分𠊎做到有，等你分𠊎做到有樣啦。𠊎變化一隻行情，隻情況，一隻樣个，一隻樣个喊到這个日子啊啦。你都人全部𠊎無掉个，無錢咯。𠊎感覺講，bro，𠊎感覺𠊎係無想創个人咯。無人做到，無人做到，𠊎像500千𠊎去講搭𠊎對面人，佢搭𠊎對面人，tapi𠊎對面，佢食了酒，酒轉，𠊎對面出來了。𠊎比佢收酒公票啊，佢無搭𠊎對面人啊，係講佢搭𠊎對面人嘛，佢berarti佢有講，講了佢有搭𠊎樣樣啦，佢搭𠊎對面人，𠊎毋會了，𠊎毋會佢哦，係吧？連𠊎做一個差，𠊎坐牌帶佢出，𠊎不毋係根本人本人少，該人家少𠊎講8條，一樣都無辦。百七零條啊，少𠊎鐳啊，百七零條啊。𠊎做頭路啊，最先𠊎做頭路啊，用700條做頭路啊。𠊎講你聽啦，你根本就還沒都無頭工啊，食堂無敢買有酒啊。六通無fit買哦，係啦。Hanya該一條鐳還看毋破，該一條鐳還看毋破。𠊎係紅包兩儕銀个人。𠊎該个拗拗下，拗拗下，lalu用那麼200千，用剛剛來來檢查个。Ngau, nanti siapa yang ambil mobil ni? Ke anak saya. Bagus, abang itu langsung dengan suruh anaknya itu bawa duit itu langsung ke sini. Ya, anak saya baru udah dalam perjalanan. Ya, mereka ikut. Kalau nanti, Pak, saya titipkan dengan tetangga ini. 𠊎呢，你愛用彼个bangsat，你呢就bangsat走啊！𠊎無bangsat你，𠊎毋會做麼个。你bangsat人就bangsat走啊，就bangsat走啊！𠊎無bangsat你个，𠊎毋會做麼个。Segala sesuatu itu, saya tidak akan pernah merasa diri saya itu rugi dan juga saya tidak akan pernah merasa diri saya miskin. Orang yang membodohkan orang itu, dia merasa diri pandai, merasa dirinya pandai, tetapi dia itu miskin di dalam hatinya itu. Kenapa? Karena kamu terlalu banyak membodohi orang. 這裡的啊，bro。到今晡日𠊎還有賺到來食個。𠊎前途啊，打，會得啊。東西南北呀，啊，會得𠊎都曉來个前途。𠊎个前途咧，啊，會得都曉來，因為𠊎毋識騙人啊。該人講𠊎騙人啊，mungkin佢係beranggapan樣个。Beranggapan. Tapi到今晡日𠊎還厲害20零年了啦。𠊎就講，毋會試著𠊎餓著樣，𠊎毋會試。Bahkan𠊎食無啊，𠊎都還曉分人家，分人家食。Bahkan𠊎食無啊，𠊎都還曉分人家米啊。你有啥食無曉分人，你有啥食無你曉分人家食嘛？你有啥食無曉分人家米嘛？𠊎都食無啊，𠊎搞四包穀啊。該一包untuk𠊎當晒，該三包𠊎untuk發人呢。這係毋係berjalan dalam media sosial。這毋係自家做untuk來做這个dunia panggung做來分人看咯。毋係話𠊎係無落media嘛，bro。𠊎無落media來發人1、2 kilo、3 kilo的。𠊎搞四包穀啊，三包啊，𠊎發分人。𠊎毋係有juga用donatur樣。該donatur juga毋係有mengatur𠊎樣，只不過𠊎無donatur樣。啊，所以這个例子，𠊎 kelebihan 這裡，𠊎袂驚人騙𠊎，𠊎分人食一隻都食了，𠊎就三包米一隻。Anggap佢一包50 kilo、150 kilo，啊，150 kilo你anggap佢1 kilo半毋到那隻樣啦。你想佢150 kilo，𠊎都還能講本事分人食啊。那發人cuma-cuma。你愛tanam，你hanya sekadar tanam咩？你愛開bengkel，hanya sekadar開bengkel咩？你看𠊎cerita頭先，你看𠊎做朝晨做生事，𠊎朝晨做生事啊，mungkin兩三百千𠊎算呢，還算，tapi𠊎毋會算人家恁貴，𠊎算佢百七千啊，百七千啊。但𠊎收工資幾多鐳啊？𠊎 oksigen 幾多鐳啊？𠊎karbit 幾多鐳啊？Tetapi𠊎知得，𠊎知得啊。Saat ini, saat ini, saya membantu kalian, kalaupun siapapun merasa tidak tahu berterima kasih, siapapun dia merasa tidak bersyukur, tidak tahu kata-kata bersyukur, ya, saya tidak akan pernah menyalahkan siapapun. Jadi saya meyakini kehidupan saya ini, saya sangat yakin pada suatu perbuatan yang baik ini, apa yang kamu tabur, itulah yang kamu tuai. 你種到好，你曉得果。𠊎毋係種分幾多儕，𠊎種分𠊎細伙。𠊎種分𠊎細伙kawan。所以𠊎毋會到tuntutan，所以𠊎毋會到試著。該𠊎鐳啊隻，𠊎鐳啊隻，𠊎用緊六七百條个人啊，六七百條啊，kawan。有今晡日𠊎無fit OK人啊，𠊎死頭無个啊隻，𠊎買有手啊。阿伯，該今仔日你摎𠊎會驚咩？哦，𠊎會驚。你摎𠊎會啉木汁，𠊎會噭咩？到今晡日𠊎有噭了。，𠊎就講你無接了，因為𠊎呢，mengerti tentang arti kehidupan yang sesungguhnya。你莫同𠊎講surga个生死，你莫同𠊎講iman个生死啊，你莫同𠊎講akhlak个生死啊。Karena saya itu sudah mendahului mereka. Karena perbuatan saya itu sudah beratus kali ribu lipat itu, beratus kali ribu lipat itu. Apa yang mereka kerjakan, apa yang mereka perbuat itu, saya sudah mendahului mereka semua. 你識𠊎嘛？你莫看這空窿樣食酒食酒啦。所以今晡日啊，𠊎，麼个東西𠊎做出个好處咧，𠊎有个好功德啊。𠊎行該去咧，該人四散人家tawarkan分𠊎來，喊𠊎做。該人家買新个車頭啊，佢喊𠊎beli啊。啊，這裡就講，這個好心个有好得啊，好心有好處。這個無驚做好，jangan takut berbuat baik。Tuhan itu senantiasa Dia akan melihat apa yang kamu perbuat, apa yang kamu lakukan, apa yang kamu kumpulkan，恁樣啊。人嘛，能夠吧？能夠一隻人个東西啦。該天無切門之路啊，該天嘛，無餓著人，該天無欺欺人啊，該天無刁難人，該天嘛無難為人恁樣啊。你kimus，kimus笑笑若姆子啊，你笑掉若姆啊。你kimus笑啦，笑若姆子，你笑掉若姆啊。𠊎咧，𠊎帶你上天个人啊，你點解笑𠊎？𠊎帶你上天个人啊，𠊎擔你兜人民个罪啊，𠊎可以擔人民个罪啊。Dari akhlak啊，人民曉，人民咧，會有得罪咧，佢無隻akhlak啊。你這人民會無，人民會得罪咧，佢都無隻akhlak，佢會有隻罪，有隻罪惡啊，無隻心法，無隻心法，無同情，無人腦，無想法，無看法，無聽法，你都全部都大罪人啊！該一部分人坐到rata-rata大罪人啊！𠊎坐落，𠊎memang有罪人juga。Tapi𠊎罪積罪惡啊，𠊎吂講過像叫山大啊，你可以來判啊。人曉死咧，个狼曉死啊！人曉死咧，人會死，个狼曉死。𠊎說咩啊，就佢嚇到啊！切𠊎啊！切𠊎，𠊎曉帶你落surga，人來講。𠊎曉帶人家落surga人啊，你相信無？你知surga會得無？你說全部毋知surga會得，𠊎知surga會得。𠊎係分明surga个人。你都毋知surga个人，你講該兜電子杯，講該兜掉若姆杯。𠊎最冷坑个，𠊎心震盪，你有啥會知？你看這兜Nabi Muhammad，這兜乜Nabi，乜大Nabi啊，正𠊎都感覺佢，這兜大喊無，一隻樣个，一隻，這个大imam besar啊，正𠊎都還感覺佢berdebat个人啊。𠊎感覺啊，pendeta berdebat个人啊，𠊎感覺這兜pastor berdebat个人啊。你兜人啊，你今晡日啊，你看𠊎電子龍啊，𠊎敢敢講你聽啊，𠊎敢敢講你聽啊。𠊎 memang terlahir seperti manusia biasa。𠊎 memang像你儕一樣，mungkin𠊎毋曉像到你儕恁有鐳个，tetapi𠊎心會巧啊，𠊎心會巧啊。𠊎像你又係一樣，tapi𠊎係變人个人哦啊。𠊎係變一隻人个人哦啊。你係人，慢慢講，你係生人个人啊。𠊎敢講你幾擺啊？𠊎敢問honest你幾擺啊？這世界上一粒骨啊，也係出千萬樣人啊，吂講過叫啥生人个人啊。Tapi𠊎係變隻人个人哦啊。𠊎曉知𠊎个tempat，佢个pada akhirnya dunia sampai ke akhirat咧，𠊎知𠊎tempat啊會斷。你識知無啊？你識位所無啊？𠊎識知𠊎位所，𠊎會放啊。𠊎知𠊎位所咧，𠊎會歇啊。你莫看識酒醉人。𠊎酒醉到，酒醉到咧，𠊎酒醉到咧，根本就係𠊎灌酒人啊。𠊎根本就係𠊎灌酒人啊。𠊎搞這面書咧，𠊎灌這面書，𠊎乜分這面書灌个人。𠊎灌𠊎老師啊，𠊎無可能分𠊎老師灌哦。因為這本書咧，這27000年中國古語書咧，分𠊎學忒了，分𠊎學透了啊，學忒了，分𠊎學透了，𠊎又毋會pusing了樣。哎，bro呀，呀，𠊎感謝你多多，你有啥該看法，你有啥聽法，𠊎到這為止。𠊎juga無sengaja untuk激你兜儕，ya。做一人好心有好處，ya。人个東西，人生，人生東西富貴就相來輪流个啦。南無阿彌陀佛，感謝多多。感謝。